มาค่ะพี่น้อง บอกเลยนะคะว่า FC แฟนคลับหลายท่านหลายคนถึงกับช็อกถึงกับอึ้ง เกิดอะไรขึ้นกับทางด้านน้องธิดาลาวนะคะ เรียกได้ว่าสื่อดังระดับประเทศค่ะพี่น้อง แห่นำเสนอข่าวน้องธิดาลาวกันรัวๆ เอิ้นว่าสำหรับในตอนนี้ค่ะพี่น้อง น้องนี่มีคนรู้จักหลายแล้วเด้นะคะ จากปกติที่มีคนรู้จักน้องอยู่แล้วนะคะ แต่หลังจากที่สื่อดังระดับประเทศ หลายสื่อด้วยกัน หลายช่องด้วยกันนะคะ ได้มีการนำเสนอข่าวเกี่ยวกับทางด้านน้องธิดาลาวค่ะพี่น้องนะคะ เป็นจั่งใดคนแฮ่งรู้จักน้องหลายขึ้นเนาะพี่น้องเนาะ ซึ่งก็ถือว่าเป็นเพลงนะคะ เป็นเพลงที่สิว่าจั่งใดล่ะ แต่งแบบปึ๊บปั๊บเนาะพี่น้องเนาะ เป็นเพลงที่แต่งแบบปึ๊บปั๊บนะคะ สำหรับสื่อดังหลายสื่อ บ่ว่าสิเป็นช่อง 7 ช่องเวิร์กพอยต์ ไทยรัฐทีวี อมรินทร์ทีวี ช่อง 8 แล้วก็รวมถึงช่องทางอื่นๆ อีกมากมายค่ะพี่น้อง ได้มีการนำเสนอเกี่ยวกับน้องธิดาลาวกันรัวๆ นะคะ สืบเนื่องมาจากในฝั่งของทางด้านน้องธิดาลาวค่ะพี่น้อง เป็นศิลปินนะคะ ที่มีการร้องเพลงจากใจคนลาว ซึ่งสำหรับเพลงเพลงนี้นะคะ แต่งโดยทางด้านครูภู ศรีวิไลเนาะพี่น้องเนาะ เป็นเพลงที่แบบแต่งแบบปึ๊บปั๊บค่ะพี่น้อง แต่งแบบปึ๊บปั๊บ แล้วก็เชื่อว่าอาจารย์ภูแล้วก็สิคิดนั่นแหละค่ะพี่น้อง ไม่คิดว่าจะได้แต่งเพลงนี้ แต่ก็ได้แต่งนะคะ เมื่อเหตุการณ์ในวันที่ 24 ตุลาคมได้เกิดขึ้น ก็คือนี่แหละ ได้สูญเสียนะคะ แม่ของแผ่นดิน วันเถาะเนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้อง สื่อข่าวหลายสื่อแห่นำเสนอกันรัวๆ เนาะพี่น้องเนาะ เอิ้นว่าน้องธิดาลาวนี่ดังใหญ่แล้วค่ะพี่น้อง นะคะ นี่ล่ะ เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันสักหน่อยซะก่อนนะคะ ว่าสื่อข่าวได้มีการนำเสนอนะคะ ว่าจั่งใด แอดมินสิขออนุญาตยกมาช่องทางหนึ่งนะคะ ก็คือมีหลายช่องมากๆ ค่ะพี่น้อง แต่ว่าแอดมินขออนุญาตช่องนี้นะคะ เอาไปเบิ่งคลิปนี้กัน เนี่ยครับ ส่วนอีกที่หนึ่งนะครับ อยู่ที่จังหวัดมหาสารคามนะครับ สวนนอนคาเฟ่ครับ นี่ มีพี่ภู ศรีวิไลครับ เป็นคนลาวครับ บอกว่าทำงานด้านดนตรีมานาน รักและก็ศรัทธาสถาบันพระมหากษัตริย์นะครับ ส่วนตัวเองก็จะนำรูปสองพระองค์ติดตัวไปด้วยตลอดเวลา รู้สึกเหมือนพระองค์คอยปกป้องคุ้มครองด้วยนะครับ หลังจากที่ทราบข่าวการสวรรคตของสมเด็จพระพันปีหลวง ผู้ทรงเป็นดังแม่ของแผ่นดินนะครับ เหมือนชีวิตสูญเสียเสาหลักไป ก็เลยปรึกษาภรรยาครับ อยากเขียนเพลงขึ้นมาตั้งชื่อว่าจากใจคนลาว เป็นตัวแทนของชาวลาวทุกคนที่มาอาศัยใต้ร่มพระบารมีนะครับ ได้มีโอกาสใช้ชีวิตทำงาน และมีอนาคตร่วมกับคนไทยในแผ่นดินนี้นะครับ โดยให้ลูกสาวบุญธรรมนะครับ ก็คือน้องธิดาลาว ศรีวิไล อายุ 11 ขวบ เป็นคนขับร้องครับ คือเฮาเสียแม่ของแผ่นดินไป จากใจคนลาว ถึงแม้ไม่ใช่คนไทย ก็รักพระองค์ด้วยใจ ซึ่งน้ำพระทัยในพระเมตตา วันนี้พระองค์มาสิ้น จากดินสะเทือนถึงฟ้า คนลาวคนไทยทั่วลา ต่างก็เศร้าโศกกำทรวง นั่นแหละค่ะพี่น้อง เป็นจั่งใด เอิ้นว่ามีการนำเสนอข่าว ก็คือรวมๆ แล้วเป็นการชื่นชมน้องธิดาลาวนะคะ เป็นหยังสื่อดังหลายสื่อนะคะ จั่งมีการนำเสนอข่าวเกี่ยวกับทางด้านน้องธิดาลาว หลักๆ เลยค่ะพี่น้องนะคะ เอิ้นว่าเป็นผลงานเพลงที่แต่งแบบกินใจนะคะ แต่งแบบกินใจ แถมยังน้องธิดาลาว ศิลปินที่ร้องนี่ก็คือเป็นสาวลาวค่ะพี่น้อง ไม่ใช่คนไทยนะคะ แต่เพลงนี้คือมีการสื่อสารอารมณ์นะคะ มีการถ่ายทอดความรู้สึกของคนลาวออกมาผ่านบทเพลง บทเพลงนี้ทุกอย่างนะคะ คนไทยทุกคนค่ะพี่น้อง เชื่อว่าคันได้ฟังเพลงนี้ ทุกคนก็ต่างต้องปลื้ม และก็ต้องแห่ชื่นชมน้องธิดาลาวเยอะมากๆ อย่างแน่นอนที่น้องเป็นคนลาวนะคะ แต่น้องก็ยังแบบนี้ละ มีความรักนะคะ และไว้อาลัยนะคะ ต่อในหลวงประมาณนี้ ของคนไทยประมาณนี้เนาะพี่น้องเนาะ แล้วสำหรับคนลาวคือกันค่ะพี่น้อง คนลาวทุกคนถ้าได้ฟังเพลงนี้ ทุกคนก็ต้องปลื้ม แล้วก็ต้องชื่นชมน้องธิดาลาวกันรัวๆ อย่างแน่นอนนะคะ ที่นี่ล่ะ แบบได้มีการถ่ายทอดความรู้สึกผ่านบทเพลง บทเพลงนี้ก็คือเป็นความรู้สึกของคนลาวทุกคน คนลาวทุกคนค่ะพี่น้อง ก็คือเสียใจบ่แพ้กันกับคนไทยว่าเถาะนะคะ สำหรับเหตุการณ์ในวันที่ 24 ตุลาคมนะคะ ที่ผ่านมา เอิ้นว่าคนไทยก็เสียใจ คนลาวก็เสียใจบ่แพ้กันว่าเถาะ เพลงนี้ก็คือถือว่าถ่ายทอดอารมณ์ความรู้สึกทุกอย่างนะคะ ได้อย่างชัดเจนว่าเถาะนะคะ จนทางด้านสื่อข่าวหลายสื่อค่ะพี่น้อง ไผสิอดใจไหวเนี่ย ก็ต้องมีการนำเสนอข่าวเกี่ยวกับข่าวนี้อยู่แล้วว่าเถาะเนาะพี่น้องเนาะ แล้วก็เอิ้นว่าทั้งคนแต่งอาจารย์ภูนะคะ ทั้งศิลปินที่ร้องน้องธิดาลาว ทุกคนต่างแบบตั้งใจนะคะ ทุกคนต่างแบบตั้งใจเฮ็ด ตั้งใจอยากให้เพลงนี้ออกมาดีที่สุด และมันก็ออกมาดีที่สุดค่ะพี่น้องนะคะ น้องธิดาลาวก็คือร้องออกมาจากใจ เอาหมู่เจ้าคิดเบิ่งนะคะ เพลงนี้ก็คือแบบปึ๊บปั๊บปึ๊บปั๊บนะคะ ก็คือแบบทุกคนไม่ได้ตั้งตัว ทางด้านอาจารย์ภู แล้วก็แต่งแบบปึ๊บปั๊บคือกัน ส่วนน้องธิดาลาวก็คือได้มีการแบบต้องไปแกะเพลงเด้อค่ะพี่น้อง ต้องมีการไปแกะเพลง แล้วก็เข้าห้องอัดอิหยังต่างๆ นะคะ กว่าสิได้ไปถ่าย MV นะคะ กว่าสิได้ออกมาเป็นเพลงหนึ่งนี่ มันบ่แม่นเรื่องง่ายๆ แต่ทุกสิ่งทุกอย่างในเพลงเพลงนี้ถือว่าทำออกมาได้รวดเร็วนะคะ แล้วก็ถือว่าคุณภาพ เฮาได้ฟังเพลงนี้แล้ว เฮาก็แบบเห็นภาพอย่างชัดเจนเนาะพี่น้องเนาะ อ้าว นี่แหละค่ะพี่น้อง เรียกได้ว่าคนไทยหลายท่านหลายคนหลังจากที่ได้ฟังเพลงนี้แล้ว ทุกคนต่างแห่ชื่นชมน้องธิดาลาวกันรัวๆ เนาะพี่น้องเนาะ เป็นเด็กน้อยที่แบบอยู่ฝั่งลาว แต่ว่าน้องก็ข้ามมาอยู่ฝั่งไทยนะคะ เพราะว่าทางด้านอาจารย์ภู ศรีวิไลเนาะพี่น้องเนาะ เพิ่นได้มีการไปรับน้องมาอยู่ฝั่งไทย มาเรียน มานี่ล่ะ ใช้ชีวิตอยู่ในประเทศไทย แล้วก็รวมถึงมีผลงานเพลง ก่อนหน้านี้ก็คือหอบฝันข้ามโขง เพลงนี้นี่บ่แม่นสิ 2 ล้านวิวแล้วบ่คะพี่น้อง แล้วก็เพลงล่าสุดก็คือจากใจคนลาว แต่งโดยอาจารย์ภู ศิลปินก็คือน้องธิดาลาวเช่นเคยนะคะ แล้วนี่ล่ะค่ะพี่น้อง สำหรับเพลงนี้ก็ถือว่าสื่อสารได้ดีนะคะ เล่าเรื่องราวจากใจคนลาวนะคะ เว้าออกมาผ่านบทเพลงนี้หมดทุกอย่างแล้วเนาะพี่น้องเนาะนะคะ แล้วก็ถือว่าได้การตอบรับอย่างดีมากๆ เลย สื่อข่าวหลายสื่อ ช่อง 7 ช่อง 8 ช่องใดอีกเนี่ยค่ะพี่น้อง อมรินทร์ทีวี เวิร์คพอยท์ ไทยรัฐทีวีนะคะ แล้วก็สถานีวิทยุ แล้วก็รวมถึงหอกระจายข่าวหมู่บ้านก็ยังมีค่ะพี่น้องนะคะ แล้วก็ผู้สื่อข่าวหลายช่องทางที่ได้มีการนำเสนอข่าวนี้เยอะมากๆ ก็คือน้องดังคักแล้วเนาะพี่น้องเนาะนะ หลายคนพากันแห่ชื่นชม ทั้งคนแต่งเพลง ทั้งคนร้อง ก็ถือได้ว่าสุดยอดเนาะพี่น้องเนาะ ก็คือแบบดัง ดังในพริบตาเลยล่ะนะคะ จากที่คนรู้จักน้องหลายอยู่แล้ว แล้วก็กลายเป็นว่าหลังจากที่ร้องเพลงนี้ก็คือดังในแบบพริบตาเนาะพี่น้องเนาะ ก็อึ้งนะคะ อึ้งไปกับน้องนะคะ นี่ล่ะนะคะ เอิ้นว่าวันเวลาเป็นตัวจัดสรรเนาะพี่น้องเนาะ ขอให้น้องดังๆ ปังๆ แบบนี้ไปเรื่อยๆ นะคะ เอานั่นล่ะค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ แล้วก็มาสวัสดีค่ะ